내가 먼저 해. 바람 엄청 부네. 안녕하십니까. 또 만났군요. 이제 나오는 길이야? 예. 왜 혼자 타세요? 어? 왜 혼자 타요? 오늘 시간 난다고 해서 어중간한 시간 써놨어. 이번 주는 라이딩 없는 것 같더만, 산들에. 말이 없던데. 그죠? 오늘 날씨다. 예. 열심히 타시네, 하여튼. 어? 열심히 타셔. 나 그때 타고 처음이라 안 탔어. 가요, 운동 때니까. 이제 출발한 거예요? 예, 지금 올라오는 거예요. 예. 일로 가실까요? 같이 가요. 네, 같이 가요? 응. 카페 가세요, 사장님. 날아가시는데.
날라가셔. 이제 끝났네. 바로 온 거예요? 뭐 일단 출발합니다.